ప్రభు అయిన యేసుక్రీస్తు నామంలో గ్రేస్ తెలుగు చర్చి సభ్యులందరికీ, సప్తఖండాల్లో చెదిరి ఉన్న తెలుగువారికి, యుఏఈ సప్త ఎమిరేట్స్లో ఉన్నటువంటి వారికి శుభములు తెలియజేస్తుంటున్నాను. ప్రియమైనటువంటి సంగమా, మరి ఈ సమయంలో దేవుడు మనకు వాక్యం ద్వారా మాట్లాడి మనం బలపరచునుగాక. 2వ దినవృత్తాంతములు మరి 14వ అధ్యాయంలో ఒక వచనాన్ని మీ కొరకు చదవాలని ఆశపడుతున్నాను. 11వ వచనాన్ని చదువుకుందాం మధ్య నుంచి. మా దేవా యెహోవా, మాకు సహాయము చేయము, నిన్నే నమ్ముకొని ఉన్నాము. నీ నామమును బట్టియే ఈ సైన్యమును ఎదిరించుటకు బయలుదేరి ఉన్నాము. యెహోవా, నీవే మా దేవుడవు, నరమాత్రులను నీ పైన జయముందనీయకము అని ప్రార్థింపగా. ఇక్కడ మనము ఒక వ్యక్తి యొక్క ప్రార్థనను చూస్తుంటున్నాం. ఇతడు అబియా కుమారుడు ఆసా. అబియా తను మరణించిన తరువాత తన కుమారుడు రాజు అయిన సందర్భంలో మరి యూదాలో 3వ రాజుగా ఉన్నప్పుడు తాను ప్రార్థన చేస్తున్నాడు సైన్యమును. అయితే ఆ సమయంలో మరి చుట్టుప్రక్కల ఉన్న ప్రదేశాలంతా కూడా నెమ్మదిగానే ఉన్నాయి. ఎందుకు అంటే యుద్ధ సమయము అయినప్పటికీ తన రాజ్య పరిపాలనలో నెమ్మదిగా జరుగుతున్నప్పుడు మరి కొంతకాలం అయిన తర్వాత అతని యొక్క దేశంలో మరి కొంతమంది యుద్ధానికి బయలుదేరి వచ్చినప్పుడు తను ఆందోళన చెంది ప్రార్థన చేస్తుంటున్నాడు. అయితే తన ప్రార్థనలో ఏమని ప్రార్థన చేస్తుంటున్నాడో మనం గమనించాలి. ప్రస్తుత పరిస్థితులలో కూడా ఇదే మనకు ఏర్పడింది. ఏమి ఏర్పడింది అంటే మనలో చాలామంది ప్రాంతంలో ఉన్నటువంటి వారికి ఉద్యోగాలు లేవు, కంపెనీలు మూతపడ్డాయి. మరి ఫోన్లు చేస్తూ వాళ్ళు చాలా ఆందోళనగా ఉన్నారు. ఎందుకంటే ఒంటరి జీవితాల్లో ఉన్నటువంటి బిడ్డలు మరి చాలా నిరాశగా నిస్పృహలతో మరి మనకు ఫోన్లు చేస్తుండడం బట్టి నిజంగా వారిని బట్టి మేము చాలా చింతిస్తున్నాము. ఇటువంటి క్లిష్టమైన పరిస్థితులలో ఎలా ఉన్నాము, మనం ఏమని ప్రార్థన చేయాలి అని ఆలోచించినట్లయితే, చారిత్రాత్మకంగా చూసినట్లయితే ఆసా కూడా మరి ఒక వైద్యుడిగా పరిగణించబడుతున్నాడు. అయితే ఇప్పుడు కూడా ఈ కాలంలో మరి వైద్యులకు మించిన వైద్యుడు మన దేవుడైన యేసుక్రీస్తు ప్రభు. అయితే వైద్యులు ఏమంటున్నారు? వైద్యుల చేతుల్లో కూడా ఏమి లేదు. అవును, ఒక్కొక్క పేషెంట్ వచ్చినప్పుడు హాస్పిటళ్లలో చూస్తుంటే ఏమీ చేయలేని పరిస్థితి, కళ్ళ ముందే చూస్తూనే ప్రాణాలు అలా కోల్పోతూ ఉంటే మన మనసులో నుంచి వచ్చే బాధ ఇంతింత కాదు. ఎందుకు ఇలా జరుగుతుందని ప్రశ్నించడానికి మనం ఎవరము సరిపోము. ఎందుకు అంటే దేవుడు ఆయన తన చిత్త ప్రకారంగా ఆయన అనుమతించిన ప్రతి పరిస్థితిని బట్టి కూడా మనము స్తుతి చెల్లించి కృతజ్ఞులమై ఉండాలని మనం నేర్చుకుంటున్నాం. అందు నిమిత్తము మరి ఏం చేయాలి అంటే ఇంకా ఆఖరి క్షణంలో దేవుడు మరి వాక్యాన్ని పంచిపెట్టడానికి కూడా తన బిడలైనటువంటి వారిని హాస్పిటల్స్లో ఉంచినందుకై వందనాలు చెల్లిస్తున్నాను. నర్సులే కానివ్వండి, క్రైస్తవ బిలీవర్స్ డాక్టర్సే కానివ్వండి, ఇలాంటి విషయాలు మనం ఎన్నో చూస్తూ ఉంటున్నాం. మరి ఆఖరి దినాలలో ఉంటున్నాము, అంత్య దినాలలో ఉంటున్నాం. అయితే మన స్థితిగతులను ఎరిగిన దేవుడు ఎప్పుడు ఎవరిని ఎంతవరకు ఎలా ఉంచాలో అలా ఉంచుతారు. అయితే ఈ ఉంచిన కాలంలో మనం ఏం చేయాలి అని ఆలోచించాలి. నీవు నేను ఏం చేయాలి అంటే కొంతమందినైనా దేవుని తట్టుకు తీసుకుని వచ్చే ప్రయత్నం చేయాలి. అందుకనే అట్లీస్ట్ ఈ జూమ్ ద్వారానో, ఈ ఫేస్బుక్ ద్వారానో, లేకపోతే ఈ మీడియా ద్వారా కొంత మట్టుకైనా వాక్యాన్ని ఇతరులకు అందించాలి. నిజమే, ప్రతి ఒక్కరికి కూడా ఆశ కలిగి చేస్తూ ఉన్నారు పరిచర్య. కానీ మనము బాగా ఆలోచించుకోవాలి. ఏది వాక్యానుసారమైన వాక్యం బోధిస్తున్నారు, ఎవరు వాక్యానుసారంగా ఉంటున్నారు, వారి జీవితం ఎలా ఉంటుందని ఆలోచించి దేవుని యందు ముందుకు సాగే వారంగా మనం ఉండటానికి ప్రయత్నం చేయాలి. అలా జరుగుతున్నప్పుడు దేవుడు మనల్ని దీవిస్తాడు. అంత మాత్రమే కాకుండా ఇక్కడ మరి ముఖ్యంగా ఈ ప్రార్థనలో మనం నేర్చుకోవాల్సిన విషయాన్ని మీ ముందుకు తేవాలని ఇష్టపడుతున్నాను. అయితే చూడండి, అపాయం వచ్చినప్పుడు మనం ఏం చేయాలి? మరి మనం బలము లేదని మనం ఒప్పుకోవాలి. మనము బలహీనులము, మనలో శక్తి లేదు, మనకు బలము చాలదు. అయితే యెహోవాయే మన బలము, ఆయనే నాకు బలము, నిరీక్షణకు ఆధారమునై ఉన్నాడని దైవ గ్రంథంలో చూస్తుంటున్నాం. ఆయన బలము లేని వారికి బలము దయచేసే దేవుడు, సహాయకులకు సహాయం చేసే దేవుడు, నిస్సహాయకులకు.
అదే రీతిగా మరి నీకన్నా మాకు ఎవరు లేరు అని గొప్ప మాటను పలుకున్నట్లుగా చూస్తుంటున్నాం. ఈ ఆశ మరి ఎంత మాట చెప్తున్నాడంటే నీకంటే మాకెవరూ లేరు. అవును, ఈ రోజుల్లో మనకెవరూ లేరు, ఉన్నా కూడా ఎవరు ఏమీ చేయరు అన్న మాటను కూడా జ్ఞాపకానికి తీసుకుని వస్తున్నాను. ఇప్పుడు అందరూ ఉన్నారు, అందరూ అన్నీ చూసుకుంటారు అని అనుకునే రోజులు కావివి. ఎందుకు అంటే ఎవరికి వారే, నీకు నీవే నాకు నేనే సాటి, మనకు మనమే ఉత్తరవాదులం. దేవుడు మనల్ని మనం పరీక్ష చేసుకోవడానికే ఈ పరిస్థితిని అంతా అనుమతించాడని కూడా నేను రూఢిగా నమ్ముతున్నాను. ఎందుకు అంటే ఒక్కొక్క కుటుంబంలో ఏం జరుగుతుంది అంటే ఈ కుటుంబం ఎలాగ సర్దుకుంటూ పోతుందో అన్న విషయాన్ని ఇంతవరకు బిఫోర్ కరోనా మనలో కొంతమందికి తెలియకుండా వచ్చు. ఎందుకంటే సేవ అంటూ మరి సేవకులు వెళ్ళిపోతున్నారు, పాస్టర్లు ఎలా ప్రార్థన చేస్తున్నారు, ఎంత కష్టపడుతున్నారు ఇంట్లో ఎవరికి తెలియదు, పిల్లలు ఏం చదువుతున్నారు, ఏం చేస్తున్నారు ఎవరికి తెలియదు. అయితే ఈ లాక్డౌన్ కారణం చేత కుటుంబం అంతా ఒక చోట చేర్చబడింది. ఒక బందీ గృహంలో ఉన్నట్టున్నాం, కానీ ఇది ఒక శిక్షణ చేయబడినటువంటి కాలముగా మనం గుర్తించాలి. ఈ ట్రైనింగ్ పీరియడ్లో ఏం జరిగింది అంటే ఒకరినొకరు అర్థం చేసుకోవడానికి, భార్య పని భర్తకు తెలియడానికి, భర్త పని భార్యకు తెలియడానికి, పిల్లలు కలిసి కుటుంబంగా ఒక కుటుంబంలో బలిపీఠం మీద సాగిలపడడానికి దేవుడు మంచి అవకాశాన్ని ఇచ్చాడు. ఇప్పుడు ఈ కుటుంబాలన్నీ కూడా స్థిరపరచబడి మంచిగా రీయూనియన్గా అయిన తర్వాత మరి తిరిగి కలుసుకునే విధంగా ఉండి చక్కని ఒక వాతావరణ పరిస్థితి నుండి బయటపడాలి. సంఘంలో బయటపడాలి అంటే మరి ఇలాంటి పరిస్థితులలో నుండి సంఘానికి వెళ్ళాలి అంటే చక్కగా సిద్ధపడి మరి బయటకు వెళ్ళే అవసరత ఉంది. అందుకని ఇది సిద్ధపడేటటువంటి కాలం, మనము సిద్ధపడి ఉండాలి. ఎలాగంటే పరిశుభ్రతలో మనము ముందంజ వేయాలి. శారీరకంగా, ఆధ్యాత్మికంగా కూడా దేవునితో కూడా మనము సంబంధం కలిగి ఉండాలి. ఎలాగూ అంటే ప్రతినిత్యము ప్రార్థన చేస్తుండాలి. ఇదివరకు 1 గంట చేసేవాళ్ళమేమో ఇప్పుడు 2 గంటలు చేసేవాళ్ళంగా అయ్యాం. ఇదివరకు 2 గంటలు చేసేవాళ్ళమేమో ఇప్పుడు 4 గంటలు చేసేవాళ్ళం అయ్యాం. ఇదివరకు 1 రోజు వారానికి ఉపవాసం ఉన్నామేమో ఇప్పుడు ఎలా ఉంటున్నాం, మరి 4 రోజులు ఉపవాసాన్ని ఉంటున్నాం. అలాగే ఇప్పుడు కూడా మనము ఎలా ఉన్నాము అని మనము ఆలోచించుకుని మనం ముందుకు సాగాలి. ప్రతి పరిస్థితులలో కూడా దేవుని యొక్క కృప మనకు తోడై ఉండాలి. అంతేకాకుండా మనం ఏం చేస్తున్నామంటే మనల్ని మనము అన్ని పరిస్థితులలో కూడా దేవునికి సమర్పించుకునేటటువంటి సమర్పణ జీవితం కూడా కలిగి ఉండాలి. ఎన్ని ఉన్నా కూడా, ఏది ఉన్నా కూడా, ఏది మనకు అక్కరకు రాదు అన్న విషయాన్ని జ్ఞాపకం చేసుకోవాలి. మా సహాయము దేవుడే అని అనుకోవాలి. ఎందుకు అంటే కొందరైతే రాజులను బట్టి అతిశయిస్తారు, గుర్రాలను బట్టి అతిశయిస్తారని దేవుని వాక్యంలో ఉంది. అయితే మనమైతే మన దేవుడైన యెహోవా నామాన్ని బట్టే మనం అతిశయించాలి. ఇక్కడ ఆరాధన చూస్తుంటున్నాం. నీవే మా దేవుడవు, నీవే మాకు దిక్కు, నీవే మాకు హెచ్చైన వాడవు అని ప్రార్థన చేయాలి. ప్రతినిత్యము మన ప్రార్థనలో ఆ ప్రభువుని ఎత్తి పట్టుకుని ప్రార్థన చేయాలి. అప్పుడు దేవుడు ఆ స్తుతి ద్వారా దేవుడు స్తుతించబడతాడు. ఆయనకు మనం స్తుతించడం చాలా ఇష్టం. దేవుని మన స్తుతుల పైన ఆసీనుడిగా ఉంటున్న కారణం చేత దేవుని మనం స్తుతించి ఆయనే మన దిక్కుగా మనం ప్రార్థన చేయాలి. అంత మాత్రమే కాకుండా మరి ఇక్కడ సహాయం చేయడానికి నీకన్నా మాకెవ్వరూ లేరు అని ప్రార్థన చేస్తున్నాడు. అవును, మనకు ఉన్నా కూడా ఎవరు చేయరు అని చెప్పాను కదా, నిజమే. ఇదంతా కూడా రుజువుపరచబడింది. ఈ రోజుల్లో మనకు ఉన్నవాళ్ళు కూడా ఎవరు చేయలేరు. ఎందుకంటే మనం ఒకళ్ళ ఇంటికి వెళ్ళలేము, ఒకళ్ళు మన ఇంటికి రాలేరు. ఎవరున్నా వారి స్థానాలలో వాళ్ళు ఉంటున్నాం. కాబట్టి ఎవరు చేస్తారు? అనంత జ్ఞాని అయిన దేవుడే మనకు సహాయం చేయాలి. ఇదే నిర్ధారణ చేసుకొని ముందుకు సాగాలి. ఇప్పుడు చూడండి, సంఘ బిడ్డలు ఎంతో అవస్థల్లో ఉన్నారు. చేయాలని మనస్సు ఉన్నా కూడా చేయలేని పరిస్థితులు. సోషల్ డిస్టెన్స్ అంటూ మాస్కులు వేసుకుని ఎన్నో నియమాలు ఉన్నాయి కదా, వీటన్నిటినీ పాటించుకుంటూ చేయాలి అంటే కాబట్టి దేవుడే సహాయం చేయాలి. ఆ దేవుడే మనకు ప్రత్యక్షంగా సహాయం చేస్తాడని నమ్ముదాం. అంతేకాకుండా ఆయన్నే నమ్ముకుందాం. ఎవరు మనల్ని సహాయం చేయరు కాబట్టి ప్రభా నిన్నే నమ్ముకున్నాను, నీవు తప్ప నాకెవరూ లేరు, మనము నమ్మదగిన వాళ్ళం కాము అని ప్రశ్నిస్తున్నాం. ఆయనే నమ్మదగిన దేవుడు కాబట్టి ఆయననే మనం నమ్ముకుందాం, ఆయన యందే మనం విశ్వాసం ఉంచుతాం. అంతేకాకుండా మరి తిరిగి మనము మన యొక్క పరిస్థితిని అన్నిటిని బట్టి నమ్ముకొని ఆయన నామమును బట్టి ఈ సైన్యమును ఎదిరించడానికి బయలుదేరి ఉన్నాం.
కేవలము ఆ యొక్క నామాన్ని బట్టే మనము వ్యాధి రోగ బాధలన్నిటినీ కూడా ఎదిరించే శక్తిని కలిగి ఉన్నామని గుర్తెరగాలి. ఎందుకు అంటే ఆయన నామములో శక్తి ఉంది, ఆయన నామములో బలం ఉన్నది, ఆయన నామములో స్వస్థత ఉన్నది, ఆయన నామములో ప్రతి విధమైన మేలు ఉపకారములు జరుగుతూ ఉంటాయి. కాబట్టి ఆయన నామాన్ని మనం స్మరిస్తూ ఉండాలి. ఆ యొక్క నామాన్ని 24 గంటలు 24/7 ఆయన నామాన్ని మనం స్మరించే వారముగా ఉండాలి. ఎన్ని పనులున్నప్పటికీ కూడా మన మనస్సులో ఆ ప్రభు అయిన యేసుక్రీస్తు నామంని స్మరిస్తూ ఉండాలి. యెహోవా దేవుడే మనకు నిజమైన దేవుడుగా ఉంటున్నాడు. ఆయనే నామము గొప్ప నామము, నీ నామాన్ని గొప్ప చేసేదనని మరి ఎంతోమంది భక్తుల చరిత్రను మనం చూస్తుంటున్నాం బైబిల్ గ్రంథంలో. మన జీవితాల్లో కూడా అలాగే ఆయన నామాన్ని మాత్రం మనం హెచ్చిస్తూ పూజిస్తూ ఘనపరుస్తూ ఆయనను మహిమపరుచుకుంటూ ఆయననే హెచ్చించాలి. ఆయన నామాన్ని మరి హెచ్చించినప్పుడు తప్పకుండా దేవుడు సహాయం చేస్తాడు. ఇక్కడ ఉన్నటువంటి కొన్ని పరిస్థితులలో కొంతమంది ప్రార్థనా మనవులను మనకి ఇచ్చారు కనుక ఆ ప్రార్థనా మనవులన్నింటినీ మనం చేయటానికి మరి ఆయన మీదనే ఆధారపడి ఉందాం. ఆయన మీద ఆధారపడి ఉన్నప్పుడు అలాంటి ప్రార్థనను దేవుడు వింటాడు. విని ఆ ప్రార్థనకు దేవుడు జవాబు దయచేశాడు, జయాన్ని పొందుకున్నాడు ఈ ఆశారాజు. అదే రీతిగా నీవు నేను కూడా జయాన్ని పొందుకుంటాం. ఈ రోజున మనం ఏమని ప్రార్థన చేద్దాం? ఆయన్ని స్తుతిద్దాం. స్తుతించడమే కాకుండా కీర్తనలు 70లో ఉంది, నా ప్రాణమునకు నీవే సహాయము అని ఉంది ఆ మాట. అంతేకాకుండా మరి ఎన్నో కీర్తనలు 38, 22లో మళ్ళీ 46, 1-2 వచనాలలో 56, 9 ఈ యొక్క కీర్తనలన్నీ చూసినట్లయితే మనకు సహాయము, మన కేడెము, మన దుర్గము, మన ఆశ్రయపురము అన్నీ కూడా ప్రభువే అయి ఉంటున్నాడు. కనుక మనము ఆధారపడవలసినది ప్రభువు పైననే. ఈ రోజుల్లో ఏ సేవకుని పైన ఆధారపడడానికి వీలు లేదు, ఏ యొక్క బంధువుల మీద ఆధారపడడానికి వీలు లేదు, ఏ వైద్యుల మీద ఆధారపడడానికి వీలు లేదు. ఏంటి పరిస్థితి, ఏ రోజు ఏం జరుగుతుందో మనకు అర్థం కావటం లేదు. అందుకని పరిస్థితులన్నిటినీ కూడా అనుకూలపరిచేది ఎవరు అంటే దేవాది దేవుడు. ఆయనే మనకు సమర్థుడు. కనుక ఇటువంటి పరిస్థితుల్లో కేవలము మనము ఆధారపడవలసింది దేవుని మీదే. ఎందుకంటే వైద్యులైనటువంటి వారు కూడా చేతులెత్తేసిన పరిస్థితి కదండి. ప్రపంచమంతా కూడా ఈ 1 సంవత్సరం అంతా పిల్లల చదువు అయిపోయింది, కంపెనీలు పోయాయి, ఆర్థిక ఇబ్బందులు వచ్చాయి. ఎంత అతలాకుతలమైపోయినటువంటి పరిస్థితిలో ఎవరు మనకు సహాయం చేస్తారు? అవును, దేవా నీవే మా దిక్కు, అంతకంటే మాకు దిక్కు లేరు ప్రభు అని ప్రార్థన చేద్దాం. అటువంటి మనసుతో ప్రార్థన చేస్తే, విరిగి నలిగిన మనసుతో ప్రార్థన చేస్తే దేవుడు తప్పకుండా సహాయం దయచేస్తాడు. ప్రత్యేకంగా ఈ రోజున నేను మరి బిడ్డలు ఎంతోమంది ఆసక్తితో ప్రార్థించమని కోరారు. ప్రార్థనలో ఏం చేసుకుందాము? మనము ప్రాధేయపడి అడుగుదాం, అర్థవంతంగా ప్రార్థన చేద్దాం, నమ్మకమైన దేవునిని ప్రార్థన చేద్దాం. ఆయన నమ్మకమైన దేవుడు కాబట్టి నమ్మదగిన మనకు ఆయన నమ్మకమైన వాడుగా ఉంటున్నాడు. కనుక ఇక్కడ జరిగే పరిచర్య గురించి మరి మీరందరూ ప్రార్థించండి. మరి ముఖ్యంగా ఎక్కడైతే బైబిల్ గ్రంథంలో ఏ వాక్యమును ఎలాగ వివరించి చెప్తున్నారో, ఎవరు నిజమైన సేవకులు అని గ్రహించి వాక్యానుసారమైన ఆలయానికి వెళ్ళాలని కోరుతున్నాను. ఈ రోజుల్లో చాలా జాగ్రత్తగా మనం ఉండాలి. ఎందుకంటే అబద్ధ బోధకులను బట్టి జాగ్రత్త పడమని దేవుని వాక్యంలో ఉంది. ఇప్పుడు ప్రతి ఒక్కళ్ళు బోధకులే, ప్రతి ఒక్కళ్ళు బోధలు చేస్తూనే ఉన్నారు. దేవుడు పిలిచాడు అని దేవుణ్ణి వాడుకునేటటువంటి వాళ్ళు కూడా ఉన్నారు. ఈ విధమైనటువంటి కలవరములు కలిగినటువంటి సమయంలో మనం ఉన్నాము. కాబట్టి అంత్య దినాలలో ఇటువంటివన్నీ జరుగుతాయి. కాబట్టి ఎవరిని ఏమీ అనలేము మనము. ఎందుకంటే తీర్పు తీర్చడానికి మనమే పాటి వాళ్ళం. తీర్పు తీర్చేది దేవుడు, దేవునికి వదిలిపెడతాం. కానీ మనమేం చేయాలి? జ్ఞానం ఉపయోగించి దేవుడిచ్చినటువంటి జ్ఞాన ప్రకారంగా ప్రార్థన చేసుకుని, ప్రభా ఇది నీ చిత్తమా, నేను ఇక్కడికి వెళ్ళటం అని అడిగి అలాగా ముందుకు సాగుదాం. ఎందుకంటే ఆధ్యాత్మికంగా ఎదగాలి కానీ దిగజారిపోకూడదు. ఎంతవరకైతే బలపరచబడ్డారో అదే రీతిలో ఇంకా అంతకంతకు విశ్వాసంలో అధికం కావాలని నా కోరిక.
అంతేకాకుండా విశ్వాసంలో వెళ్ళిన తర్వాత అలవాట్లు మార్చుకునేటువంటి వాళ్ళు తిరిగి మళ్ళీ పాత అలవాట్లకు వెళ్ళకూడదు. అంతేకాకుండా కుటుంబానికి ఇవ్వవలసిన విలువను ఇవ్వాలి. కుటుంబం వ్యవస్థ కంటే మించినది ఏదీ లేదు దైవ గ్రంథంలో చూసినట్లయితే. అందుకే దేవుడు ఒక చక్కని పాఠాన్ని మనకు చూపించాడు. ఈ రోజుల్లో మరి సేవ అంటూ కూడా కుటుంబాన్ని వదిలి వెళ్ళేటటువంటి వారిని కూడా మనం చూస్తుంటున్నాం కదా. అటువంటి పరిస్థితులలో దేవుడు మన దగ్గరికే అన్ని దేశాలని తీసుకుని వచ్చాడు. జూమ్ యాప్ కానివ్వండి, ఏదైనా కానివ్వండి. ఎందుకంటే మనం కూర్చున్న దగ్గర నుండే వాక్యాన్ని చెప్తున్నాం. అన్ని దేశాల నుంచి కూడా మనం వాక్యాన్ని వింటున్నాం. ఇంత మంచి అవకాశాన్ని దేవుడు ఇచ్చాడు కాబట్టి ఏది జరిగినా అన్ని మన మేలుకే జరుగుతాయి అని నమ్మి నమ్మకమైన దేవునికి మనం ప్రార్థన చేసుకుందాం. ప్రార్థనలోనికి వెళ్దాం. సత్యవంతుడైన దేవ, కృపాభరితుడైన మా తండ్రి, పరిశుద్ధమైన దేవ, మహాకాశమును పట్టజాలన్నటువంటి దేవ, ఉన్నత పరిశుద్ధ స్థలములలో నివసించువాడా తండ్రి, సమీపింపరాని తేజస్సుతో అమరత్వము కలిగిన వాడా, కోటాను కోట్ల దూతలతో ఎల్లప్పుడూ పరిశుద్ధుడు పరిశుద్ధుడు అని పొగడబడుచున్న దేవా, 24 పెద్దలు 4 జీవులతో తండ్రి పరిశుద్ధుడని పొగడబడుచున్న దేవా, మట్టి మనుషులమైన మాతో కూడా మీరు మీ నామాన్ని హెచ్చించడానికి ప్రభా, మిమ్మల్ని స్తుతించడానికి మా ద్వారా కూడా ప్రభా మీ నామం పరిశుద్ధపరచబడాలని, హెచ్చించబడాలని కోరిన విధానం కొరకై వందనాలు చెల్లించుకుంటున్నాను తండ్రి. ఈ దినమును, ఈ సమయాన్ని చూడలేక ఎంతోమంది కాలం గతించిపోయారు తండ్రి. ప్రభా మాకైతే మీరు సజీవుల లెక్కలో ఉంచారు. సజీవులే కదా ప్రభా, మిమ్మల్ని స్తుతిస్తారు. అటువంటి సజీవుల లెక్కలో మమ్మల్ని ఉంచారు. అయితే సజీవులమై ఉన్న మేము గొప్పవారమని, మంచివారమని, నీతిమంతులమని, ముందు గతించిన వారి కంటే గొప్పవారమని మేము ఏమాత్రమును అనుకుంటం లేదు ప్రభా. నీ యొక్క కృప, నీ యొక్క ప్రేమ తండ్రి, నిన్ను హత్తుకొని ఉండటం వలన మేము లయము కాలేదు, సజీవులంగా ఉన్నామని నీ వాక్యంలో సెలవిస్తున్నది ప్రభా. నీకు వందనాలు. యాకోబు సంతతి అయిన మీరు ఇంకా లయము కాలేదు అని మీరు వాక్యంలో చెప్పారు తండ్రి. మీకు స్తోత్రాలు. శేషములో మమ్మల్ని ఉంచారు, మీకు వందనాలు. మీ యొక్క తండ్రి పరిశుద్ధమైనటువంటి నిర్ణయాలు మా పట్ల ఇంకా ఏమైతే నెరవేర్చుకోవాలని మీరు ఆశపడ్డారో వాటినన్నిటినీ మేము నెరవేర్చడానికి సహాయం చేయండి. ఈ రీతిగా మమ్మల్ని ప్రభా అందరినీ నీ హస్తగతం చేసుకుంటూ, ప్రపంచ దేశాల్లో చెదిరిన వారందరినీ జ్ఞాపకం చేసుకుంటూ, అన్ని ఖండాల్లో ఉన్న వారిని జ్ఞాపకం చేసుకుంటూ, ప్రత్యేకంగా ఈ దినమున మీ యొక్క తండ్రి చిత్తానుసారమైనటువంటి జీవితంలో ఉండడానికి ప్రతి విశ్వాసిని స్థిరపరచుమని ప్రార్థిస్తున్నాను. మీకే కృతజ్ఞతలు చెల్లించుకుంటూ మా ప్రార్థన ఆలకించి జవాబు దయచేసినావని నమ్ముచు, అడగవలసిన రీతిగా అడగపోయినచో దయతో క్షమించుమని మమ్మల్ని మేము తగ్గించుకుంటూ నీ నామాన్ని హెచ్చిస్తూ ఈ నా ప్రార్థన నజరేయుడైన యేసుక్రీస్తు నామంలో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్. అందరికీ వందనములు.